วันนี้ครึ้มฟ้าครึ้มฝนค่ะ แม่แอนนี่ก็เลยปิ๊งไอเดียข้าวต้มไก่หอมๆ กินค่ะ ก่อนอื่นเลยแม่แอนนี่ก็ไปเก็บผักชีหลังบ้านค่ะ แล้วก็นำเนื้อไก่ออกจากตู้เย็นมาสับให้ละเอียด ปรุงรสตามใจชอบค่ะ มื้อนี้แม่แอนนี่ก็จะใส่น้ำมันหอย รสดี น้ำตาล และซอสโชยุค่ะ ได้ทำการหั่นผักชีเตรียมไว้ค่ะ ต้นเล็กๆ ค่ะ เป็นผักชีบ้าน ขั้นตอนต่อไปเราก็เอากระเทียมจีนออกมาตำค่ะ ให้ละเอียดนิดนึง แล้วก็นำมาเจียวหอมๆ ค่ะ เพื่อที่จะได้ใส่ข้าวต้ม จะได้หอมกลมกล่อมอร่อยค่ะ เนื้อไก่ก็จะนำมาผัดค่ะ พอเราอยากกินเราก็ตักข้าวต้ม ใส่เนื้อไก่ ใส่กระเทียมเจียว ใส่ผัก พร้อมเสิร์ฟเลยค่ะ ง่ายๆ เลยมื้อนี้ ใผอยากกินก็มาตักเอาเด้อ เอ็ดหลายแท้ มื้อนี้ตื่นเช้ามาก็ โอ้ย เป็นเวทนาสังขะคักเด้อ ตีนเปิ้มไปตากผ้าค่ะ แมงงอดค่ะ ที่มันซุกซ่อนอยู่ในตาหญ้า มันตอดตีนแม่แอนนี่ค่ะ บวมเปิงเซิงอยู่ แสบคันๆ ตอนนี้ก็ยังบ่เซาอยู่ดอก ก็ยังว่าล่ะเนาะ บ่ใส่เกิบเว้ย หลังจากที่ทำทุกอย่างเสร็จค่ะ แม่แอนนี่ก็อดใจบ่ไหวค่ะ หลังจากที่ทำทุกอย่างเสร็จสิ้นแล้ว แม่แอนนี่ก็อดใจบ่ไหวค่ะ หิวแฮง ไปตักข้าวต้มถ้วยบักใหญ่ค่ะ แล้วก็มาใส่ต้นหอมผักชี ใส่กระเทียมเจียว แล้วก็เพิ่มเนื้อไก่สับลงไปค่ะ สำหรับรสชาติมื้อนี้ก็ถือว่าถูกปากเลยค่ะ คันว่าบ่ถูกปากก็โกหก เพราะว่าถืนไปสองถ้วยเลยค่ะ อาหารเช้ามื้อนี้ก็เมนูง่ายๆ ล่ะค่ะ บ่มีพิธีรีตองอิหยัง อยากเอ็ดจั่งใดก็เอ็ดค่ะ ขอให้แค่ว่าคนในครอบครัวของเรากินอย่างอร็ดอร่อยก็พอดีแล้วค่ะ